ދައްތާ، ދީބަލަ ފެންތައްޓެއް. ހާދަ ހޫނު ގަދަ ދުވަސްކޮޅެކޭ މީ ދޯ. ބުރުނުގެ ފެން ޖަހާލާފަވެސް. ދެނޯ؟ އާ، ދެން އަހަރެން ބުނީ ތީ ކަލޭމެން ދައްކާކަށް ރީތި ވާހަކައެއް ނޫން. އެހެން ވާނެ. އާ، ދައްތާ ބުނަންތަ އެރަށަށް ދާން ފުރަމުން ވެސް އަހަރެން ހަމަ ދެފައިގަ ހިފާ އާދޭސް ކުރިން އަހަންނާއެކު ހިނގާށޭ. އެކަމަކު އޭނާގެ ބައްޕަ ހިތް ހުއްޓެނީއޭ ކިޔާފަ ބަހަނާތަކެއް ދައްކާފަ ހަމަ ހިލާނައޭ. ދެން އަނެއްކާ ދައްތާ ބަލާލަ ބަލަ، އަހަންނަށް ލަފައިގެން އެގެޔަށް ދެވުނީ އިރުއޮއްސުނު ވަގުތު. ހީވަނީ އެމީހުން ތިބީ ރޯދައިން ހެން. ދެބަފައިން ތިބީ ސައިބޯން. އަހަރެން ނުލާހިކު މަޖަލާއެކު ގޮސް ހާދަ ބަނޑުހައިވެއްޖޭ ސައިތައްޓެއް ދޭށޭ ބުނީމަވެސް، އަހަރެންގެ އަނބިމީހާއަށް ނޭނގުނޭ ސައިޖޯޑެއް އަޅާފަ ސައިބޯން އިށީންނާށޭ ބުނާންވެސް. ކާކު މި އީސަޔާ އާފިޔާއޭ ކިޔައިގެން ވާހަކަ ދެއްކީ؟ އެއީ، އެ މުހުމާގެ އަބްދުﷲ ކަންތައް. އެސޮރުމެން އަދި މީހުންނާ ނީދެ ތިބޭތީ ވާގޮތަކީ، އަންހެނަކާ އަނގަތަޅުވާލުން ވެސް ވާނީ މަޖާ ކަމަކަށް. ހިތަށް އަރާމު ލިބޭ ކަމަކަށް. ދައްތާ އަދި ގެނެބަލަ އެއްތަށި. ވަރަށް ބޮޑަށް ފެންބޮވައިގެން މިހިރީ އިނގޭ. އެހެންވިއްޔާ ޖޫސް ތައްޓެއް ގިރާލަދެންތަ؟ ތީ ދެން މާ ރަނގަޅު ގޮތެއް. މިހާރު މިގޭ ކާރާ ޕިކަޕާ ކޮބާތަ؟ އެ އެއްޗެތި އެބަހުރި ދުއްވާނެ މީހަކު ނެތިގެން އެފަރާތުގަ ބާއްވާފަ. ދެން އިހަށް ތި ވާހަކަ ކިޔާދީ. އެދުވަހު ދެން އަހަރެން ސާފު ބަހުން ބުނީ ހަމަ. އަނެއްކާ ވަރިކުރީތަ މިހާރު؟ އީސަ. އީސަ އަންހެނުން ވަރިކުރާނީ ދެން ހަމަ ގޮތެއް ނެތިއްޔާ. އެކަމަކު އެރޭ އަހަރެން ޚަދީޖާޔާ ދިމާލަށް ބުނިން މިރޭ 10 ޖަހާއިރު ތައްޔާރުވާށޭ، އަހަރެން އަންނާނަމޭ ބަލާ. އަހަރެންގެ އަނތްބަކު އިންނާނީ އަހަރެން އުޅޭތާކު އަހަރެން ބޭންދި ތާކުގަ. ނޫންތަ ދައްތާ؟ އަނެއްކާ މިހާރު ޚަދީޖާ ގޮވައިގެން އެގެއިން ވެސް ނުކުމެގެންތަ ތިއުޅެނީ؟ ތަނެއް ކުއްޔަށް ހިފާފަ، އެތަން ސާފުކޮށްފަ، 10 ޖެހިއިރު ލޮރިއެއް ހިފައިގެން ޚަދީޖާގެ އެއްޗިއްސާ ޚަދީޖާޔާ ބަލާ ދިޔައިރު، ގޭތެރޭ ކަންތައް މާ ގޯސްވެފައެއްނު އޮތީ. ނަސީމް އަނބުރައިގަނެގެން ޚަދީޖާ ހުރީ އެކަމާ ހާސްވެފަ. އަހަރެންނަށް ޖެހުނީ އޭނަ ގޮވައިގެން ހޮސްޕިޓަލަށް ދާން. ރަނގަޅެއްނު؟ މިފަހަރު ދެން ފެންބޮވުން ފިލާނެ. އޭ، ޒާހިދުމެން އައީތަ؟ ކީއްތަ ވީ؟ ތިއޮތީ ޒާހިދުމެންގެ އެންމެ ހަގު ދަރިފުޅެއް ނޫންތަ؟ އެސޮރު ބަލިވެގެން ނޫންތަ ޒާހިދުމެން ދިޔައީ؟ އަންހެނުން ހީލީމަ މިހާ ދުވަސް ވަންދެން އުރައިގެން އުޅުނު ކުއްޖާސް ނޭނގުނު ދޯ؟ އޭ، އާފިޔާ ކަލޭތަ؟ އެހާ އަވަހަށް އޮޅުނީތަ؟ ބައްޕަމެން ސަލާމް ބުންޏޭ. ދައްތަވެސް. ރަނގަޅު އޭނަވެސް އިނގޭ. އެހާ ގިނައިރު ވާހަކަ ދެއްކިއިރުވެސް އާފިޔާ އުޅޭ ވާހަކަ ބުނެލަން ކީއްތަވީ؟ އެއްފަހަރުވެސް އެހީމުތަ އާފިޔާ ދުށީމުތޯ؟ އެހެން އަހަން އެނގޭނެތަ؟ ފާޑެކޭ. ފެނުނީމަ ދެން މާ ބޮޑަށް ހޯދާ ކަމަށް ހަދައިގެން. ހަމަ ރަނގަޅަށް މި ބުނީ މި ދެ ދުވަހުވެސް ހާދަ މަސައްކަތެއް ކޮށްފީމޭ އާފިޔާ ހޯދަން. އެނގެއެއްނު. އަހަރެމެންނަށް ފިލަން ބޭނުންވިޔާ ފިލިދާނެކަން. ދައްތަޔާ ބުނާކަށް މިވެސް ފާޑެއްގެ އަންހެނެއް އިނގޭ. އަހަރެންނާ އެހާ ރީތިކޮށް އެކުވެރިކޮށް އުޅެލާފަ މާލެ އައީ ހުންނަ ތަނެއް ނުބުނިތާނގަ ކުޑަވެސް އިޝާރާތެއް ވެސް ކޮށްލުމެއް ނެތީ. އެއީ ދެން ކިހާ ވަރަކަށްތޯ ލޯބިވަނީ ބަލާލަން. އެނގެންޏާ އަންނާނެކަން. ނަސީބެއް ނުބުނެވުނުކަން. މަންމަޔާ ބުނާކަށް އިހަށްދުވަހު މީނަގެ ލޯބިވާ އަހަރެން ނޮޅައިން ކާނުލީ ކިރިޔާއެއްނު. ތީ ކޮން ވާހަކައެއްބާ؟ އާ، ނޭނގޭނެ ކަލޭމެންނަކަށް އެއްވެސް ކަމެއް. ޚަދީޖާ ވާނަމަ އެދުވަހު އޭނަ އަހަރެން ދިރިހުއްޓާ ވަޅުލީސް. ސަމީރާ އައީ އަދި ޚަދީޖާ ގާތު އެއްވެސް މީހަކަށް ނުވާނެ. މަންމައަށް އެނގޭތަ އަހަރެން ގޮވައިގެން ކާރުގަ ދަތުރުކުރި މީހެއް؟ ކާކުތަ އެއީ؟ އެއީ އެ ޚަދީޖާގެ ބައްޕަ ނަސީމު. މީނދަ އީސަގެ ބަފާކަލޭގެ. ބަލަ، ނަސީމް އެއީ ކާރު ޑްރައިވަރެއްތަ؟ މި މީހުން ދައްކާ ވާހަކަތައް އަޑުއަހާފަ މަ ހީކުރަނީ އެއީ ބޮޑު ވޯކްޝޮޕެއް ހިންގާ ވަރަށް ބޮޑު މީހެއް ކަމަށް. އެވެސް ދުވަހެއް ދައްތާ. އަހަރެންނާ ޒާހިދާ ހަގީގަތުގައި އޭނައަށް އެތަން ހިންގާ ދިނީ. އޭގެ ފަހުން އޭނަ އަޑިއަށް ދަމުން ގޮސް މިހާރު އެއޮތީ ކާރު ޑްރައިވަރަކަށް ވެފަ. ނާ، ހަމަ ތެދެއްތަ؟ ތީ އަދި ނުދެނަހުރި ކަމެކޭ. އޭނަ ދޯ އެ ދެ ދުވަހުވެސް އާފިޔާ ގޮވައިގެން އެ ދަތުރު ކުރީ؟ އާ، ފުރަތަމަ ދުވަހު އަހަރެން މަންމަޔާ ވާހަކަ ދެއްކި އަޑުއަހާފަ އަހަރެމެންނަކީ ކޮންބައެއްކަން އެނގިފަ އޮތީ. ދެން ދެވަނަ ދުވަހު ކާރުގަ ދަމުން މީނަ ފާޑުފާޑުގެ ސުވާލުތައް ކުރަން ފަށައިފި. ފުރަތަމަވެސް އަހައިފި ކޮންއިރަކުންހޭ އާފިޔާ ފުރަނީ އިނގޭ. ދެން އަހަރެން އަހައިފިން ކިހިނެއްހޭ އަހަރެންގެ ނަން ދަސްކުރީ. ހަމަ އެހެން އަހާއިރަށް ބުނެފި ތި ދުރުވަނީ ޒާހިދުގެ ގެއިން ދޯއޭ. އަހަރެން ބުނެފިން ރަނގަޅޭ. ތި އަނެއްކާ ކޮން ބޭކަލެއްހޭ. ބުނާއިރަށް ބުނެފިން ދެންމެ އެ ވާހަކަ ދެއްކީ ޒާހިދުގެ މަންމަ ދޯއޭ. އަހަރެން ވަރަށް ހައިރާންވެފަ އަހައިފިން ތީ އަނެއްކާ ކޮން ބޭކަލެއްހޭ؟ އިނގޭ، ހަމަ އަހާއިރަށް ސުވާލުކޮށްފި މިހާރު އީސަ ކޮބައިތޯޔޯ. ދެން؟ އަހަރެން ދެން ވަރަށް ހިތްހަމަ ނުޖެހިފަ ބުނެފިން ހުރިހާ ކަމެއް އެނގިހުރެ ސުވާލު ކުރުމުގެ ބޭނުމަކީ ކޮބައިހޭ؟ އަހާއިރަށް ބުނެފި މާދަމާވެސް ރޯދައަށްތޯޔޯ ހުންނަވާނީ. އަޅުގަނޑުމެން ގެއަށް މާދަމާ ދުރުވަންވީ ނޫންތޯޔޯ. ރޯދަ ވީއްލަން. ދެން އަހަންނަށް ކުއްލިއަކަށް ހަޅޭއްލަވައިގަނެވިއްޖެ ތީ ކާކުހޭ ކިޔާފަ. އަދި ބުނެފި މިހާރު ކާރު ހުއްޓާފަ އަހަރެން ބާލާ ދޭށޭ. ދެނޯ؟ ބުނީމަ ދެން ހީލާފަ މި ބުނަނީ މީ ޚަދީޖާގެ ބައްޕައޭ. ދެނަ، ދެނަ. ދެން އިހަށްދުވަހު ނަސީމު އެދިގެން އެގެއަށް ރޯދަ ވީއްލަން ހިނގައްޖެ. އަހަރެން ދިޔައީވެސް އީސަގެ އަންހެނުންނަށް ވާތީ ދެން އެކުވެރިކޮށް ވާހަކަ ދައްކާލާ އަހަރެންވެސް އޭނައާ ރައްޓެހިވެ ގުޅުން ރަނގަޅުކޮށްލަން ބޭނުންވާތީ. މީނަ ފާޑަކަށް މަލާމާތު ރާގަކަށް ވާހަކަ ފަށައިގެން ގޮސް އެންމެ ފަހުން އަހަރެން އެތާ ބައިންދައިގެން އީސައާ އަހަންނާ އަޅުވާ ހިތަށް އެރިހާ އެއްޗެއް ކިޔައިފި. އެއީ ކޮން ދުވަހެއް؟ އެއީ މީގެ ތިން ދުވަސް ކުރިން. ތީ އަހަރެން ލެފި ދުވަސް. ވަކިވަރަކަށް ދިޔައިމަ އަހަރެން ގާތަށް ވެސް ރުޅިއަތުވެއްޖެ. އަހަރެން ބުނެފިން ބުނަންހޭ ވާހަކައެއް. ތީ އީސައަށް ކަލެއާ އިނދެވިފަ 30 އަހަރެއް ނީނީމޭ. އަހަރެން ބޭނުމިއްޔާ މިހާރުވެސް އަހަންނަށް އީސައާ އިނދެވިދާނެ. ތިކަހަލަ މެހުމާންދާރީއެއް އަދާކުރަންކަން ގެންނަނީ އެނގޭނަމަ ނުވެސް އައިމުހޭ ކިޔާފަ ނުކުމެގެން އައީ. އަންނަން ފެށީމަ ނަސީމު އިވޭ ގޮވާއަޑު ކާރުގަ ދާން މަޑުކުރާށޭ. އަހަރެން ހަމަ އަޅައެއްވެސް ނުލާ އައިސް ހުރި ރުޅިއާ ވެފަ ހުރި ދެރައިން އަވަހަށް ގެޔަށް އައީ. މިހާ ވިޔާނުދާ މީހެއް ތިޔަ ޚަދީޖާއަކީ އެއީ. މަ ހަމަ މުޅިން ފޫހިވެއްޖެ. އެބައޮތް ގޮތެއް. މާދަމާ ރޭ ތައްޔާރުވޭ. ގެލެކްސީ ޝޯ ބަލަން ދާން. އައްޗި. އޭނައަކު ނުދާނަން. އެހެންނޫނަސް މިރޭ މިއުޅެނީ ފުރަންވެގެން. ބަލާބަލަ. ތި ވާހަކައެއްވެސް ނުބުނަމެއްނު. އަސްތާ، ދާންވީ ކާން ހަދަން. މިހާރު އަންނާނެ. ދެންމެއަކުނު މި އައީ. އަދި ނެތެއްނު ނުބުނެވިފައެއް. މިރޭ އަދި ފުރައިގެން ނުވާނެ އިނގޭ. އަހަރުމެން އެންމެން އެކުގަ ދާނެ. ތީ ދެން ކިހިނެއް؟ އީސައަށް ކިހިނެއް ކުރެވޭނެ ކަމެއް؟ އެހެންނޫނަސް އަހަރެން މަޝްހޫރުވެފަ މިއޮތީ ދެމަފިރިންގެ ދޭތެރޭ ވަންނަ މީހެއްގެ ގޮތުން. އެކަކުގެވެސް ހިތަކަށް ނާރާ ތިމާގެ ފިރިމީހާގެ ނުފޯރުންތެރިކަމެއް. އެއްގޮތަކަށްވެސް އާފިޔާއާ ޚަދީޖާ ރުޅިވެގެން ނުވާނެ އިނގޭ. އެއްބަސްވޭ މާދަމާ ރޭ ގެލެކްސީއަށް ދާން. ދެމީހުން އެކުގަ ގެންދަން ވެގެން މިހާރު އޮންނާނީ ޓިކެޓްވެސް އެރެއަށް ނަގާފައި. އެހެންވީމަ އާފިޔާ މިކަމުގަ ދެކޮޅު ހަދައިގެން ނުވާނެ އެއްގޮތަކުވެސް އިނގޭ. އަނެއްކާ އަހަރެން ބޭނުމެއް ނުވޭ ސަމީރާގެ ދެމަފިރިން މާލެ އަންނައިރު މާލޭގަ ހުންނާކަށް. އަހަންނަށް ހަމަ ޔަގީން އަހަރެން ހުރެއްޖެ ކަމަށް ވަނީވިއްޔާ ސަމީރާ މިފަހަރު ހުރިހާ ކަމެއް ފަޅާ އަރާނެކަން. އެހެންވީމަ އަހަރެން ބޭނުމެއް ނުވޭ އެދެމަފިރިންގެ ދެމެދަށް ވަންނާކަށް. އާ، ތިގޮތަށް ކަންތައް ހުންނާތީއޭ އަބަދުވެސް އަހަރެން އާފިޔާ ރަނގަޅޭ ބުނަނީ. ދެން ބުނަންތަ؟ ދަތުރު ފަސްކޮށްލާ އިނގޭ. އަހަރުމެން ޝޯ ބަލާލާފަ ދެން ދާނީ. އީސާ ދެން ކޮން ސަޅިއެއްތަ؟ ކަލެއަށް ވަކި ދެ އަންހެނުން އެއްގަލަށް އަރުވައިގެން ގެންގުޅެވޭނެތަ؟ އެ ދެން އާފިޔާ ބަލާކަށް ބޭނުން އެއްޗެއް ނޫނެއްނު. ދާނަމޭ ބުނޭ. އެނގިދާނެތަ؟ މާލެ ހުރިއްޔާ ދެން ދާނަން. މާމާ. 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 އަވަހަށް އާދޭ ދެކުދިން ބަތްކާން. މިއަދު ފޫހި ފިލާވަރަށް ޕާޓީވެސް ބޮޑުވެފަ މިއޮތީ. މީނީ އެއްކަލަ އީސަބޭވެސް. އާފިޔާ ދައްތަވެސް. އީސަބޭ ކިހިނެއް؟ ކިހިނެއް ވާނީ؟ މިހާރު ދެން ތި ހުރިހާ ކުދިންވެސް ބޮޑެތިވެއްޖެއްނު ދޯ؟ އާ. ހިނގާ އަވަހަށް އެއްބަތްތައްޓަކުން އަހަރުމެން ވެސް ކެވޭތޯ ބަލަމާ. އީސަބެއަށް މާލެ އާދެވުނީ ކިހިނެއް؟ މި ކުރެވުނީ ވަރަށް ވިޔާނުދާ ކަމެއް ދޯ؟ ކަލޭމެން ކުދިން ވެސް އެއްޗެކޭތާ ތި ކިޔަނީ ދޯ؟ ނޫނޭ. ގުދޯ ގުދޯއޭ ނުގޮވާ. އީސައަށް އެނގޭތަ އެމީހުން އެ ދައްކާ ވާހަކައެއް؟ އަނެއްކާ ނެގިގާގަނޑު ޝޮޕުގެ ފޯނުގެ އެކްސްޓެންޝަނެއް މިގޭގަ ހުންނަނީތަ؟ ކީއްތަވީ؟ ކަލޭ އިހަކަށް ދުވަހަކު މާޖިދާ ދިމާލަށް ކާކު ދެކެ ރުޅިއައިސްގެން ކޮން އެއްޗިއްސެއްތަ ކީ؟ އޭ، މާޖިދުތަ ފިހާރައިގަ އިންނަނީ މިހާރު؟ ރަނގަޅު، މިހާރު އަޅުގަނޑު އިންނަނީ. ކިހިނެއްވީއޭ، ކިހިނެއްވީއޭ؟ މަށަށް އަދި މި އިންނަނީ ތި ވާނުވާ ނޭނގޭތީ އަނގައިން ބުނަން ނޭނގިފަ. އީސަ އިހަށް ދުވަހު ނެގިގާގަނޑު ޝޮޕަށް ފޯނު ކުރީނު. ފޯނުކޮށްފަ އަހާލަން ބޭނުން ނުވޭ ކާކުތޯ ވެސް. މީހާ ތުރުތުރު އަޅާވަރުގަ ހިތަށް އެރި އެއްޗެއް ކިޔާފަ ފޯނު އަތްގަނޑު ބޭއްވީނު. މިކޮޅުން ފޯނު ނެގީ މިހިރަ މާޖިދާ ހާޝިމް. ތެދެއްތަ އީސާ؟ ކޮންތަނެއްތޯ ކާކުތޯ ވެސް ދެން ފަހަރަކުން އަހާލާތި. މާޖިދު. އީސަބެ މާފުކުރޭ އިނގޭ. ބޭބެ ހިތަކަށް ހަމަ ކުޑަކޮށްވެސް ނާރައޭ ކަލޭމެން ކުދިން ފިހާރައިގަ ތިބޭނެ ކަމެއް. ބޭބެ ހީކުރީ އެ މުހައްމާގެ އަބްދުﷲ ކަމަށް ފިހާރައިގަ އިންނާނީ. އާ، ދެން ހިނގާ. ހުރިހާ އެންމެން ކާން ދަމާ ދޯ. ކޮބާތަ މިތާ ހުރެފަ މިހާރު ހާޝިމް؟ އަންނާނަން ހާޝިމް ގޮވައިގެން. އާ، ހިނގާ ހުރިހާ އެންމެން ކާން ހިނގާ ދޯ. އަންނާނަން ހާޝިމް ގޮވައިގެން. ކޮބާ ބައްޕައެއް ނާންގާތަ އަހަރެމެން ގެއިން ނުކުންނާކަށް؟ ހިޔެއް ނުވޭ ނުކުންނަން ބުނާނެ ހެންނެއް. އެކަމަކު ދެން ކޮޓަރި ވެސް އެހެރީ ބޮޑުވަގު ކުއްޔަށް ހިފިފަ. ކޮންމެސް ބަޔަކު ކޮޓަރިއަށް ވައްދަން ދާންވީ ދޯ؟ ކޮބާ ބައްޕަގެ ހާލު ކިހިނެއް މިއަދު؟ ނޫނޭ. ދަރިފުޅުމެންނޭ. އިރާދަ ކުރެއްވިޔާ ބައްޕައަށް ވަރަށް ލުއިވެއްޖެ. ބައްޕަ ދުރުވެ ބަތްޕެން ފޮދެއް އެއްޗެއް ބޯލެވޭތޯ ބަލާ. ޚަދީޖާ، ކޮބާ ބައްޕަގެ އިންޖެކްޝަން މިއަދު ޖަހައިފިންތަ؟ އަދި ނާދޭ. އަޅުގަނޑުމެން ކޮޓަރިއެއް ވެސް ކުއްޔަށް ހިފައިގެން މިއުޅެނީ. ބައްޕައަށް ދެން ތަންކޮޅެއް ލުއިވެލީމަ އަޅުގަނޑުމެން ދާނަން. ނޫން ދަރިފުޅުމެންނޭ. ބައްޕަގެ ބަސް ބައްޕަ އަނބުރާ ގެނެސްފިން. ދެމީހުން ގޭގަ ރީތިކޮށް އުޅޭ. މާލޭގެ ކުލީ ކޮޓަރިތަކަށް ދުވާން ދާނެ ކަމެއް ނެތް. އާ ބައްޕާ. ވަރަށް އުފާކޮށްފީމެ. ކުރިން ވެސް ހަމަ މިހެން އޮތް ކަމެކޭ މީ. ކޮބާ ގޭގަ ތިބެންޏާ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ކުއްޔަށްދާ ޚަރަދުވެސް ހަމަ ގައިމު ޚަރަދުވާނީ މި ގެޔަކަށް. އެހެންނަމަވެސް އަޅުގަނޑު ގަސްތުކުރަން އަޅުގަނޑަށް ލިބޭހާ ދުވަހަކު ހަމަ މަހަކު 2000 ރުފިޔާ ބައްޕައަށް ދޭން. ޚަދީޖާ، އަނެއްކާވެސް ހަމަ އެ ކޮޓަރީގެ އެއްޗެހިތައް އަތުރާލަދީ. ހިނގާ. ޒާހިދުމެން ވަރަށް އުފާވާނެ ދޯ މި ޚަބަރު ލިބުނީމަ. އެމީހުން އައިމަ ވާނެ ދޯ ޕާޓީއެއް ބާއްވަން. ޚަދީޖާ ދަރިފުޅާ، ދޭބަލަ ބައްޕަގެ ރުމާ ހިފައިގެން އަންނަން. އެނދުމަތީގަ އޮތް ރުމާތޯ؟ މިދަނީ. އީސާ ދަރިފުޅާ، ތިޔަ ޒާހިދާ ދޭތެރޭގަ ވަރަށް ވިސްނައިގެން އުޅެއްޗޭ ދަރިފުޅާ. އެ ކީއްތަ؟ އޭ، ޚަދީޖާޔާ މި އުޅޭ ޒާހިދާ ދެމީހުންގެ ގުޅުން ބައްޕަޔަކަށް ހިތްހަމަޖެހެން ނުޖެހޭ. އަހަރެމެންނަށް މަސައްކަތް ކުރެވިއްޖެ. ދަރިފުޅުގެ ސަލާމަތަށްޓަކާ އަހަރެމެންނަށް ކުރަން އޮތްހާ މަސައްކަތެއް ކުރިން. އަހަރެން ހަމަ ދެރަވަނީ. އަހަންނަށް ހީވަނީ އަހަރެންގެ އަތުގަ މިހާރުވެސް ހަމަ އެ ދަރިފުޅު އޮންނަހެން. ކީއްކުރާނީ؟ حسبنا الله ونعم الوكيل. އެކަލާނގެ ދެނެވޮޑިގެންވާނެ އެ ދަރިފުޅަށްޓަކާ މި ނިކުމެ ތަޅުން ކުރި މަސައްކަތް. ކޮންމެ މަންމަޔަކާ ބައްޕަޔަކަށް ވެސް އެމީހުންގެ ދަރިން މި ދުނިޔެ ދޫކުރީމަ މިކަހަލަ އަސަރު ކުރާނެ ދޯ ޒާހިދު؟ އެކަމަކު ދެން. ދެރަ، ދެރަ، ކިތަންމެހާސް ދެރަ. ކޮންމެ ކަމެއް ވެސް، ކޮންމެ ކަމެއްގަވެސް ހިކުމަތް ދެނެވޮޑިގެން ވަނީ ހަމަ މަތިވެރި މާތްރަސްކަލާނގެ. އަހަރެމެން އޮތީ ހަމަ ކެތްކުރުން. އެކަމަކު ދޯ؟ އެކަމަކު އެ ކުށެއްނެތް މައުސޫމް ތުއްތު ކުދިން ވިހާފަ ކަރުގަ ހިފާ މަރާލަނީ ވެސް ހަމަ އެ މަންމަގެ ދެ އަތުންނޭ ދޯ؟ އެއީ މަންމައިންތަ؟ އިންސާނުންތަ؟ އެމީހުންނަށް އެމީހުންގެ އެ ލޯބި ތުއްތު ތުއްތު ދަރިފުޅު ދިރިހުއްޓާ ވަޅުލާއިރު ކުޑަވެސް އަސަރެއް ހަމަ ނުކުރަނީތަ؟ ފާފަވެރި ސިއްރު ގޮތްކުޑަ އަމަލުތައް ބޭޒާރު ކުރެއްވުމުން ވެސް ކުޅަދުންވަންތަ ރަސްކަލާނގެ މި ހުރިހާ ކަމެއް ދެކެ ދެނެވޮޑިގެން ވާކަން ހަމަ ނޭނގެނީތަ؟ ވަލު ޖަނަވާރުން ވެސް އެއްޗެތި ބަނޑުއަޅާ ވިހާ ދަރިން ދެކެ ލޯބިވެ، އެކުދިން މަރާ އުކައެއް ނަހަދަ. ނޫންތަ ޒާހިދު؟ މާޖިދާ ހާޝިމް ވެސް މަންމަޔާ ބައްޕަ ނެތަސް އުޅޭނެތާ ދޯ؟ އޭ، މާދަމާ ފުރަންވާއިރަށް އަވަހަށް ދެން ފޮއްޓަށް އެއްޗެހި އަޅަމާ ހިނގާ ދޯ؟ އެކަމް ދެން ކަމެއް ކުރާހާ ހިތްވަރެއް ވެސް ނެތް. މާލެ ދާއިރު ތި ފިހާރަގަނޑު އަނެއްކާ ކިހިނެއް އޮންނާނެބާ؟ އެކަމަކު ދެން މުހައްމާގެ އަބްދުﷲ ވެސް ރަނގަޅެއްނު. ކޮން ފާޑެއްގެ މީހެއްތަ މުހައްމާގެ އަބްދުﷲ އެއީ؟ އެހެންނޭ ވާނީ. ތަނަކުން މީހަކު އަންނައިރަށް މާ ގާތްކޮށްލާފަ ވޭ ވަޒީފާއާ އެއްޗެހި ދޭން. އެއީ އަހަރެން އީސަ ބުނެގެން ބެހެއްޓި މީހެއް. އެކަމަކު އޭނާ އެހެން ހަދާނެ ކަމަށް ހީވެސް ނުކުރަން. އެހެން ހަދާނަމަ ފިހާރައަކު ނުވެސް ބޭންދީމުސް. އޭނަ ގާތު އަހަރެން ކަނޑައެޅިގެން ހަމަ އެހީމަ އޭނަ ބުންޏޭ އަހަރެން ނާންނަނީހެއް ދަތުރުކުރާކަށް ނުދާނަމޭ. އޭނަވެސް މައްސަލައެއް ނެތް ކަމަށް ބުނީމަ އެހާ އިތުބާރާއެކު ފިހާރަ ދޫކޮށްލެވުނީ. އެކަމަކު އަޅެ މާޖިދާ ހާސިމްވެސް ރަނގަޅެއްނު. އެކުދިންނަށް ހަމަ ޒާހިދުގެ އަޑު ނޭނގުނީބާ؟ ކޮންތާކު؟ ހަމަ ލާނެއްކަން. ޚަދީޖާ ބުނީ ތިމަންނާ ގޮސް އެ ވާހަކަ ދައްކަމުން ފެށީމަވެސް ދެމީހުން ތިބެގެން ހެނީއޭ. ހާސިމް ބުންޏޯ ތިމަންމެންނަށް އެނގޭ ބައްޕަކަން ވެސް. އަޅެ ލާނެތެއްނު. އެއޮން ހުރިހާ ދުވަސްކޮށްފަ ޒާހިދުގެ އަޑު އިވުނީމަވެސް ވާހަކަ ދައްކަން ބޭނުން ނުވީނުއޭ. ދެން މައްސަލައެއް ނެތްތާ. މާދަމާ އިރާދަކުރެއްވިޔާ ދެން މާލެ ދެވެން. ދެން ތިބޭނީ މާލޭގަނު. އީސަ ރަނގަޅަސް އީސަ ގެންނަ މީހުންގެ ފުށުން ހައްތާވެސް ލަނޑެއްނު މި ލިބެނީ. ދެން މަށަށް އީސަ ފެންނާނެ ކަމެއް ނޭނގެ. އޮޅިގެން ނަމަވެސް އަހަރުމެން ގޭގެ އޮޅިގަނޑު ގިރާކޮށްލައިފިއްޔާ ފިސާރި ރަނގަޅަށް މަލާމާތް ކޮށްލާނެ. އޭ، އީސަވެސް އަތުވެއްޖެ ވާހަކަ ޚަދީޖާ ބުންޏޭ. ހަމަ ރަނގަޅަށްތަ؟ ނޫނޭ، ދަގެއްފާނުގެ ބާރުވެސް ގަދަ. ޔަގީނޭ ތިޔަ އާފިޔާ ސަމީރާ، ސަމީރާ. އައިމަ އޭނަގެ ބޯކޮޅު ބަލަމުން ތިޔަ އަވަހަށް ހުއްޓާލާ. އަހަރެމެންގެ ދެމީހުން މެދުގަ އާފިޔާގެ ނަންވެސް ގަނެވިގެން ނުވާނެ. އޭނާގެ ވާހަކަވެސް އަހަރެމެންނަކަށް ބޭނުމެއް ނޫން. ދެން ތި ވާހަކަތައް ހުއްޓާލާފަ ނިދަން އުޅެބަލަ. އެކަމަކު ޚަދީޖާ އެއީ ވަރަށް ވިޔާނުދާކޮށް ކުރި ކަމެއް. ދެން ކޮން ވާހަކަތަކެއް ދައްކާކަށްތަ؟ ނިދޭތޯ އުޅެމާ ހިނގާ. އެއްބަސް ނުވާންވީ ކީއްވެ؟ އެ ދެން އެވަރު ކަމެއްތަ؟ އެވަރު ކަމެއް ނޯންނާނެ މީހަކު ކަމަކަށް ރުހިއްޖިއްޔަކާއެއް. އަހަރެން ބޭނުން ޚަދީޖާ އާފިޔާ ދޭތެރޭގަ ތިވާ ހަމަނުޖެހުންތައް ހަމަޔަކަށް އަންނަން. އަހަރެން ބޭނުމެއް ނުވޭ އަހަރެންގެ ފިރިމީހާ އެހެން އަންހެނަކާ ހުއްޓާ ދެކޭކަށެއް. އީސަ ހިތްހަމަޖެހުނަސް އަހަންނެއް އޭނަޔާ އެކަކު ނުދާނަން. ތިވެސް ދެން މައްސަލައެއް ދޯ؟ ތީ ނުވޭތަ މައްސަލަޔަކަށް؟ ހިތްހަމަޖެހިގެން ފަތިހު ތެދުވަން ނިދާލަންވީމަ ކޮން ފާޑު ފާޑެއްގެ ވާހަކަ ދައްކާކަށްތަ؟ އަހަރެންގެ ކޮންމެ އެދުމެއްގަ ކަލޭ ކޮޅުފައިން ޖަހާތި. އަހަރެންގެ ހިތުގެ ކޮންމެ އާދޭހަކަށް ކަލޭ ފުރަގަސް ދޭތި. ކަލެޔާ ޒުވާބުކޮށްފައި އަހަރެމެންގެ މުސްތަޤްބަލަށް ވިސްނާނެ ވަގުތެއް ނެތެއްނު ޚަދީޖާ. ތިބުނާ މުސްތަޤްބަލަކީ ކިހާވަރަކުން ދާ އެއްޗެއްކަން އަހަރުމެން ވެސް ދުނިޔޭގަ ތިބިއްޔާ ފެންނާނެ. ނޫޅެން އަހަންނެއް އީސަޔާ ވާހަކަ ދައްކާކަށް. އެއްބަސްނުވެ މިރެޔަކު އެހެން ނުއެއް ނިދޭނެ. ޚަދީޖާ، ކަލެޔަކަށް ނުފެނޭތަ އަހަރެންގެ ކުރިމަތީގަ ރޭވިފަ މިހިރަ ޕްރޮޖެކްޓްތަކެއް؟ އަހަރެން ހަމަ ހައިރާން ވެއްޖެ. ކަލޭ ހިތާވި ކުއްޖާ އަނބިމީހާއެކީ ޝޯއެއް ގެންދަން ޓިކެޓް ނެގީތީވެސް. އިރެއްގަ އަހަރެން އާފިޔާ ދެކެ ލޯބިވިޔަސް، މިއަދު އަހަރެން އާފިޔާގެ އެހީ މި ބޭނުން ކުރަނީ އަހަރެންގެ މުސްތަޤްބަލަށްޓަކާ. ކަލެޔަށް ނޭނގުނަސް އާފިޔާގެ ބައްޕަގެ އެހީ އަހަންނަށް ނުލިބުނުނަމަ، އެ ދޯނި އެހާ އަވަހަށް ނިންމޭނެ ގޮތެއް ޚަދީޖާ ނިކަން ބުނެބަލަ. އިރާދަކުރެއްވިޔާ މީގެ މަހެއްހާ ދުވަސް ފަހުން އަހަރެންގެ ދޯނި އަހަރެމެންނަށް ދުއްވާލެވޭ ވަރު ވާނެ. ކޮންމެހެން އަހަރެން ގާތު ތިވާހަކަތައް ދައްކާނެ ކަމެއް ނެތް. އަހަންނެއް ނޫޅެން އީސަގެ ފޮނި އަޑުއަހާކަށެއް. ދެން ޚަދީޖާ ގާތު ނުދައްކާ މި ވާހަކަތައް ދައްކާނީ ކާކު ކައިރީ؟ އެއޮތީ އަހަރެމެންގެ ރަށް އޮތްގޮތް. ފުރި ބާރުވެފަ. ކޮންކަމެއް ކުރެވޭނީ؟ އަހަރެން ގަސްތުކުރަނީ އާފިޔާމެންގެ ރަށުގަ އުޅެ 5 އަހަރުވީމަ، އެ ރަށުން ގޯއްޗެއް ހޯދައިގެން އެ ރަށުގަ ވަޒަންވެރިވާން. އަނެއްކާ މިގޭގަ ވެސް ވޯކްޝޮޕްގެ މަސައްކަތް ފަށާފަ ޒާހިދާ ހަވާލުކުރަން ރޭވިފަ އޮތީ. އެކަމަކު ޚަދީޖާގެ ބޮޑާ ހޭކުން ހަމަޖައްސާފަ އެހެން ކަމެއް ކުރާ ހިތެއް ނުވޭ އަހަރެން. ދައްކާ ވާހަކަ. އެއްކަމެއް ވެސް ނުކުރެވޭނެ. މުޅިން ވެސް އޮންނާނެ ތި ފާޑުގެ ޚިޔާލީ ފޮލާ. ކީއްތަ ވާނީ ކަލޭގެ ފިރިމީހާޔަށް އެއްފަހަރު ކިޔަމަންވުމުގެ ގޮތުން ތި ބޯހަރުކަން ކަނޑުވާލިއްޔާ؟ ދެން ބުނެ ދާނަމޭ. ބުނެބަލަ. ބުނީމަ ނިމުނީނު. ދެން މިފަރާތް ބަލާބަ. ކޮން އުނދަގުލެއް ކުރާކަށްތަ؟ ނޫޅެން. ތި އުޅޭ ހިތްވާ މީހަކާއެކު އުޅޭ ހިތްވާ ތާކު އުޅެން ދާންވީނު. ކޮންމެހެން މިގެއަކު އުޅޭނެ ކަމެއް ނެތް. ދައްތާ! ދައްތާ! އީސަ އަންނަންޏާ އެނގޭނެ މާ ދުރުން. އޭ، މާ ކަންތައް ގޯސްވެއްޖެނު. ކޮންގެއަކުތަ އާފިޔާ އުޅެނީ؟ އިހަށްދުވަހު އެވަރަށް އުޅެފަވެސް އާފިޔާ އުޅެނީ ކޮން ގެއަކުތޯ ވެސް އަހައެއް ނުލެވުނެއްނު. މާ ނޫންކަމަށް ހަދައިގެން އުޅުނަސް ފެނުނީމަކަ ދެން ހަމަހެއް ނުހުރެވިއްޔަ. ދައްތަ ވެސް އެއްޗެއްތާ ދޯ ތި ބުނެލީ؟ އޭ، އެންމެ ފަހުން ދެމީހުން ގޮވައިގެން ދާން އެއްބަސް ކުރުވީތަ؟ އެއްބަސް ނުވެ ކީއްކުރާނީ؟ އެހެން ނޫނަސް ހިތާ ދެކޮޅަށްވެސް ކަންކަމާ އެއްބަސްވާން ޖެހޭ އެތައް ފަހަރެއް އަންނާނެ. ދައްތާ، ހަމަ ތެދެއްތަ ތިބުނީ އާފިޔާ އުޅޭ ގެ ނޭނގޭތަ؟ ހަމަ ތެދެއް މިބުނީ. ކީއްކުރަން ދޮގު ހަދަން؟ އަހަންނަކަށް ނޭނގެ އޭނަވެސް. އޭނަވެސް އުޅޭ ގެ ސިއްރުކޮށްގެން އުޅޭ ބޭނުމެއް. އަހަރެން ވެސް އެތައް ފަހަރަކު އަހައިފިން އޭނަ އުޅޭ ގެ ކޮބައިތޯ. އަހަންނަށް އާފިޔާ އުޅޭ ތަނެއް ނޭނގޭ ބުންޏަސް އެކަކުވެސް ގަބޫލެއްވެސް ނުކުރާނެ. އަހަންނަށް ނޭނގޭ ބުނީމަ މީހަކު ގަބޫލު ކުރާނެތަ؟ މުހައްމާގެ އަބްދުﷲ ވެސް އާފިޔާ ހުންނަ ގެ ނޭނގޭ ބުނީމަ މަލާމާތްކުރަން ފެށި. ތީ އަދި މާ ހެއްވާ މީހެއް. މަށަށް އާފިޔާ އުޅޭ ތަނެއް ބުނެދޭން ނޭނގުނީމަ އަހަރެން ދެކެވެސް ރުޅިއައިސް ހުރެ ފުރައިގެން އެ ދިޔައީ. އެކަމަކު ދެން މީ ކިހާ ހެއްވާ ކަމެއް ދޯ؟ ޓިކެޓް ވެސް މިހިރީ ނަގާފަ. އަނެއްކާ ދައްތާ ޚަދީޖާ ވެސް އެއްބަސް ކުރެވުނީ ހާދަ ވަރަކުންނޭ. ރޭ ހަތަރު ދަމު ހޭލާ އުޅެގެން އެކަންތައް ކުރެވުނީ ވެސް. އެކަމަކު ދެން އޭނަ ހޯދަން ދާނީ ވެސް ކޮންތާކަށް ދޯ؟ އޭ. އީސަ ބަފާ ކަލޭގެ ނަސީމް ކުރެން އަހަންވީނު. ހަމަ ޔަގީނުން ވެސް އޭނައަށް އެނގޭނެ. ލާހިކެއްނު މަށަކަށް. ތީރުން އަނެއްކާވެސް ގުޅުން ގޯސްވާނެ. މިހާރު އޭނައަކަށް މަވަރެއް ނެތޭ. ޚަދީޖާއަށްވުރެވެސް މަގޭ ގަދަރު ބޮޑު އޭނަ ކައިރީ. ޚަދީޖާއަށްވުރެވެސް ބޮޑަށް އޭނަ މިހާރު މަދެކެ ލޯބިވޭ. ދެން އެހެންވިއްޔާ ތިކަން ނުވީ. އެހެންތަ؟ އާފިޔާ ހޯދަން އުޅޭނެވެސް ކަމެއް ނެތް. މާދަމާ މިއޮތީ ސަމީރާމެން އަންނަ ދުވަސް. މަށަށް އެނގޭ އަމުދުން ދެން އޭނައެއް ނާންނާނެ. ތިކަން ކުރަންވާނެ ކޮންމެހެން ވެސް. އެނގިދާނެތާ؟ ކޮންމެވެސް ގޮތަކުން ބަފާ ކަލޭ ގާތުން މަ އަހާލާނަން. ތި އާފިޔާ މާލޭގަ އުޅެންޏާ މިރޭ ޝޯއެއް ދާނީ އާފިޔާ ވެސް ގޮވައިގެން. ކީކޭތަ ހީކުރަނީ؟ އެނގިދާނެތަ؟ ތިހެން އަދި އާފިޔާއެއްކަމަކު އަހަރެން މަޅިއަކުން ނުޖެއްސޭނެ އެނގިއްޖެ. އައްދެ، ބައްޕަ ތެދުވެ އުޅޭވަރު ވެއްޖެތަ؟ ކުރިޔާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑުތަން ލުއިވެއްޖެ މިހާރު. މިތަން ވެސް މިހެން ހުހަށް ބޭއްވޭތީވެ ބައްޕަ މި ވިސްނާލަނީ މިހާރު. މިޒަމާނުގަ މިހެން ހުހަށް ބިމެއް ބޭއްވުމަކީ ހަމަ އުކާލެވޭ ފައިސާއެއްނު ދޯ ދަރިފުޅާ؟ އާ، އަހަރެން ވެސް މިތަނާ ބެހޭގޮތުން ބައްޕަޔާ ކުޑަކޮށް މަޝްވަރާ ކޮށްލާނަމޭ ހިތަށް އަރައިގެން މި ހުންނަނީ ވެސް. ހިތަށް އަރަނީ އަނެއްކާވެސް މިތާ ވޯކްޝޮޕެއް ނޫނީ ވަޑާން ކުރާ ތަނެއް ހިންގަން ވީއޭ. ޒާހިދާ ގުޅިގެން. ޒާހިދާ ގުޅިގެން ވޯކްޝޮޕެއް ހިންގާކަށް އުޅޭނެ ކަމެއް ނެތް. ބައްޕަގެ ބަހެއް ގަބޫލު ކުރަންޏާ މި ގޭތެރެއަށް އަލުން ޒާހިދު ގެންނަން ނަހަދާ. އެއެއް ނުވާނެ ކަލެއަކަށް ވެސް މާ ފައިދާ ހުރި ކަމަކަށް. ޚަދީޖާ، ބޯފެން ތައްޓެއް ގެނެބަލަ. އެހެނެއްނު. އީސަ މިތާ ވޯކްޝޮޕެއް ހިންގަންޏާ ބައްޕަ މިތަން އީސައަށް ދީފާނެ. ބައްޕަގެ އޮތީ ހަމަ އެންމެ ޝަރުތެއް. އެއީ، ޒާހިދު އަލުން މިގެއަށް ވައްދައިގެން ނުވާނެ. މިހާރު ދެން މައްސަލައެއް ނެތް ދޯ، މިރޭ ހަމަ ދާނަން ދޯ؟ ފަހަރުގަ އަހަރުމެން ދެމީހުން އެކަނިވެސް ދާން ޖެހިދާނެ. އެއީ؟ އޭ، ބައްޕަ ގާތު އަހާބަލަ އާފިޔާގެ ގެޔަކީ ކޮބައިތޯ؟ ކީއްތަވީ؟ އޭ، ކޮން ހުނުމެއް ތިހެނީ؟ ދެން ބައްޕަ ނުދަނީސް އަވަހަށް އަހާލަބަލަ. ތީ އެއްކަލަ ހަރުކަށި އީސަތަ؟ ދެން އަޅާ ނުލާ. އާފިޔާ ނުލާ އަހަރުމެން ދާނީ. ބުނަންތަ؟ ބައްޕަ މިދުވަސްކޮޅު އަހަންނާ ގުޅިފަ ހުރީމަ އޭނަގެ ހިތްބަރުވާ ކަހަލަ އެއްޗެއް ނުބުނެވޭތޯ ބަލާލަންވެގެން މިއުޅެނީ. އިނގޭ؟ ބައްޕާ! އޯއި ދަރިފުޅާ. އީސަ އެބަ އަހާ އާފިޔާ އުޅެނީ ކޮން ގެއެއްގަ ހެއްޔޯ؟ އީސައަކަށް ނޭނގޭތަ؟ އާ، ނޭނގެޔޯ އޭނައަކަށް. އަހަރެން ވެސް އެގެއަށް ކިޔާ ނަމެއް ހަނދާނެއް ނެތް. ބުނަންތަ؟ މިގެ މިހިރަ މަގުން ހުރި ސީދާ އިރަށް ދޭ. ގޮސް އެއްކަލަ ކަނާތް ފަރާތުން އެޖެހެނީނު ބޮޑު މަގެއް ދޯ؟ އެ މަގުން އުތުރަށް ދާނީ. ދާއިރު ދިމާވާނެ މުދާހުރި ދެބުރި ފިހާރައެއް. އެ ފިހާރަ ހުރަސްކޮށްފަ ޖެހޭ މަގުން ލަނބާލާއިރު ވަރަށް އެއްވަރެއްގެ ތިން މަގު. ސުބްޙާނަﷲ. އެތަނުން ދެވަނަ މަގު އަޅައިގެން ގޮސް އެ މަގުގެ ތިންވަނަ ދޮރާށި ކަނާތް ފަރާތު. އެއީ އާފިޔާގެ. އެހެންތަ؟ ލަކުޑި ދޮރާށްޓެއް. ކުލަ ވެއްޓިފާ ހުރި ނޫކުލައިގެ ދޮރާއްޓެއް ހުންނާނެ. މިހާރު ސާފުވެއްޖެ ދޯ؟ ހިނގާ ދަމާ އާފިޔާ ހޯދަން ދާން. އަދި ބުނަންތަ؟ އެތާ ވަރަށް ކާރީގަ ހުންނާނެ ފެންދޫކުރާ ތަނެއް ވެސް. ދެން ކިހިނެއްތަ ތިވަރުން ބައްޕަ މީހުން ގޭގެ ގެންގޮސްދޭނީ؟ ބައްޕަޔަށް އެގޭ ބުނީމަ އެގެއަކަށް ދާން ވަރަށް ގިނަ ފަހަރަށް އެނގޭނެ. މިގެއަށްވެސް ބައްޕަ ހިނގާދާނަމޭ މިބުނީ. އެކަމަކު ތިބުނާހެން ގޭގެ ނޭނގޭތީ ވަރަށް ބޮޑަށް ދަތިވޭ. ދެވޭނަމަ އެގެ ދައްކަން ބައްޕަ ދިޔައިމަސް. ދިޔައިމަސް ދޯ؟ ދެން ގެ ފެނޭތޯ ބަލާނެ. ބައްޕަ ދެން އަރާމުކޮށްލައްވާ. ދުރުވަންވާ އިނގޭތޯ؟ މިރޭ ކޮންމެހެންވެސް ވާނެ ޝޯއެއް ދާން. އިރާދަކުރެއްވިއްޔާ ޝޯއެއް އެހެން ނޫނަސް އީސަ ބުނެބަލަ އާފިޔާ ޝޯއެއް ދާނެ ގޮތެއް. ކާކު އޭނަ ކުޑަދަރިފުޅު ބަލާދޭނީ؟ އެކަހަލަ ކަންތަކަށް ވިސްނާލާފަ އަހަރެން އެއްބަސްވީ. ދެން އެންމެ ރަނގަޅޭ. ވަރަށް އުފަލުން ދޯ ތިހިރީ އެކަމާ؟ އުފާ ނުވާންވީ ކީއްވެ؟ އަހަރެން މިހިރީ ވަރަށް އުފަލުން. އައްމާ، މިހާރު ވަރަށް ބާރަށް ދުވަމޭ. މިއަދު ވެސް ޖެހޭނެ ދުވަން. ކިހާއިރަކަށްތަ ދަނީ؟ މިހާރު ދެން ތައްޔާރުވެގެން ދާންވީ. މިފަހަރު ސްޕޯޓްސް މީޓުގަ ރަތް ވަނަކޮޅެއް ކާލެވޭތޯ ބަލާނަން އިނގޭ މަންމާ. މަންމަ ނެތް ދުވަސްކޮޅު ކިހިނެއް ދެން ގޭގެ ކަންތައްތައް؟ އައްދެ ވަރަށް މަޖާ. ފިހާރައަށް ދާން ޖެހޭތީވެސް ވަރަށް މަޖާ. އެއްކަލަ އާފިޔާ ދައްތަވެސް އޭނަގެ ދަރިފުޅު ގޮވައިގެން މާލެ އައި. ވަރަށް ލޯބި ލޯބި ކުއްޖެއް މަންމާ. މާޖިދުބެވެސް އެ މާހިދު އުރާ ހިތުން ހުންނަނީ މޮޔަވެފަ. މަންމަ، އެ މާހިދު އެއީ އާފިޔާ ދައްތަގެ ދަރިފުޅުގެ ނަމެއް. ދެނޯ؟ މަންމާ، އާފިޔާ ދައްތަ ބުނަނީ. ކިޔާބަލަ.